자, 여러분. 제가 오늘 쪽파김치 찍으러 왔는데 요새 쪽파김치가 주문이 엄청 밀린다고 하더라고요. 쪽파김치가 지금 맛있을 때거든요. 근데 쪽파김치 하면서 이 배추도 주문 들어왔는데 이제 배추는 안 받으시겠다고 그런 거죠? 이제 배추는 안 받으시겠대요, 이제 여러분. 힘드시죠? 김치는 받아요. 김치는 받고 절인 배추는 안 받으신대요. 그래갖고 이렇게 지금 요걸로 해서 쪽파김치 담은 거랑 바로 해가지고 뭐라 그랬어? 수육? 보쌈. 응? 보쌈해서 지금 우리 직접 계산해서 이렇게 지금 먹을 거예요. 지금 이거를 이렇게 깨끗하게 씻어서 바로 또 먹는까지 가보겠습니다, 여러분. 자, 여러분. 오늘 양념을 엄청 많이 해놓으셨네. 뭐 여기야 양념하는 거 뭐 녹용부터 시작해서 안 들어간 거 없다고 제가 말씀드렸죠. 이 집은 진짜 그 물 끓일 때 보면 양념 물 육수 끓일 때 보면 대단합니다. 여기는. 그리고 고춧가루도 직접 본인이 농사짓고 무도 쪽파도 모든 거 또 갓도 다 본인들이 해서 한 거니까 여러분 기다려 보세요. 지금 배추 이제 우리가 한번 해보겠습니다. 자, 여러분 요거는 이제 보쌈용. 이것도 해달라고 그러시면 안 돼요. 배추김치는 해줘도 보쌈용은 못 해드려. 응? 요거 이제 우리가 보쌈 싸 먹으려고 지금 쪽파김치 담는 거랑 또 저희가 틀리대요. 또 양념이 틀리고 요거는 이제 보쌈용으로 지금 만들고 있는 거예요. 와, 맛있겠어. 금방 씻어서 절여서 금방 씻어서 이렇게 하면 와, 싸먹으면 너무 맛있을 것 같아. 이렇게. 여기 오면 그냥 배추 먹다가 배가 다 불러버려가지고, 응? 참아야 되는데, 이제 보쌈 먹을 때까지 참아야 되는데. 못 참아갖고. 배추가 진짜 맛있어요, 여러분. 응? 여기 거 배추 김치 먹다가 다른 데 거 못 먹는다고 많이들 그러시죠? 왜 그러냐면 양념을 진짜 안 아껴요. 그리고 양념을 본인이 직접 농사진 걸로 하기 때문에 와, 맛있겠다. 맛있겠다. 와, 사장님. 예. 요새 쪽파김치 인기가 캡이라면서요? 예, 요새는 제철이라 예. 많이 찾아요. 주문이 요즘이 맛있죠? 예, 맛있죠. 이제 요즘이 맛있어, 그죠? 예. 요게 이제 주문 들어와서 나갈 거는 요거는 지금 이제 좋은 거는 다 골라서 지금 내보내고, 그죠? 예. 그리고 이제 좀 굵죠, 이제 그거는, 그죠? 예. 조금 굵게 나갈 거예요. 그래서 요거 몇 킬로에? 2kg에 45,000원. 예. 진짜 2킬로에 45,000원? 예. 2킬로에 45,000원, 여러분. 아유, 이거 진짜 이쪽 파는 또 까기가 아우, 까기 힘들어요. 이게 이거 공장에서 나오는 거 가보니까요. 바람 불더라고요. 그냥 대충 바람 불려서 내보내더라고요. 바람 부는 걸로 막 까더라고요. 근데 이게 다 깔려니까. 일일이 다 손으로 까죠, 여기는. 그러니까 이렇게 요 양념에 들어가는 게 육수 내는 게 참 그죠? 예. 여러 가지 들어가죠. 사과, 배, 뭐 그죠? 예. 많이 들어가요, 이거. 예. 뭐 지난번에 보니까 뭐 표고버섯 해갖고 뭐 북어대가리 뭐 이런 거. 양념이 이제 파김치는 응. 거의 이제 젓갈로 다 많이 담는데 응. 저희도 육수로도 같이 해요. 아. 영양으로 먹어야 되니까. 그렇죠. 영양 파 김치를 담그니까. 네. 그래서 여기에 표고버섯 뭐 그죠? 단호박 이런 거 다 들어가요. 그러니까 난 녹용 이런 걸 넣는 거 보고 깜짝 놀랐어. 상한버섯 같은 거 그런 거 그냥 막 갖다 넣어 그냥. 응? 요번엔 또 인삼도 넣어봤어요. 인삼도 넣어봤어요? 아이고 참말로. 응? 그러니까 믿고 다들 시키시는 거야, 그죠? 예, 맛도 좋아야 되지만 또 영양도 먹어야 되잖아요. 맞아요. 지금 근데 여기 그 뒤에만 이렇게 하는 저기가 있군요. 처음에. 이파리까지 다 하면 이게 짜부러 들어서 응. 볼품이 없어요.
요렇게 담는군요, 요걸. 이것도 대가리부터- 비법이네. 대가리부터 이렇게 발라놓고 아하, 그렇구나. 요렇게 해서. 아유, 참네. 이게 세상에 하나 까서. 그리고 이제 김치도 김장김치는 아니지만 배추김치 담아달라 그러면 지금 담아주시는 건데 절임 배추는 이제 안 하시죠, 이제. 근데 끝났어, 그죠? 전이 배추인 줄 알아요. 절임 배추는 이제 그만하신다고. 그리고 여러분들 여기는 배추도 저장을 해놨다가 이렇게 해주기 때문에 여러분 믿고 드셔도 돼요, 그죠? 저장고에 예. 그러니까는 저장을 다 해놓고 하기 때문에 믿고 쓰셔도 돼요, 여러분. 이렇게 먹음직스럽게 해서 이렇게 해서 보내니까 여러분 주문하시기 바래요. 진짜 맛있어. 아이, 드셔보세요. 네, 저도 하나 지금 이제 얼른 하나 하나 먹어볼 판이에요, 진짜. 네. 저는 여기 오면은 먹다가 진짜를 못 먹고 가 밥을. 맛있어가지고 그냥 여기 만들 때 다 먹어가지고 만들 때, 그죠? 만들 때 다 먹어서. 선생님이 맛있게 드시니까 그렇지. 네, 아니 진짜 맛있어. 저 먹어볼게요. 자, 먹어보겠습니다, 여러분. 왜 하나도 매운맛이 안 나지? 근데 요즘에는 이렇게 독이 안 올라서 약이 안 올라서 안 제가 어렸을 때부터 위가 안 좋아갖고 파김치를 못 먹었었거든요. 근데 이 집부터 먹기 시작했어요. 여기 게 너무 맛있어갖고 먹어버릇해갖고 지금은 파김치도 잘 먹어요. 이건 또 쉬어도 맛있더라고요. 응? 예. 파김치는 또 저기 할 때 고기 구워 먹을 때 예, 그때 응? 맛있어. 아 진짜 이거 끝내줘. 응? 자 여러분 이제 주문 들어갑니다. 2kg에 45,000원, 배추김치는 10kg에 6만원, 또 20kg에 12만원. 양념이 달라요, 여러분. 지금 주문하시면 됩니다. 와, 여러분, 우와, 너무 이쁘지 않아요? 요렇게. 너무너무 이쁘죠? 먹음직스럽다. 진짜 먹음직스럽다. 진짜 먹어도 있잖아요. 자꾸 손이 가는 게. 진짜. 저 쪽파 진짜 안 먹었거든요. 마늘하고 쪽파 진짜 안 먹었는데, 이 집 쪽파김치 때문에 제가 쪽파를 먹기 시작했는데, 지금은 아주 잘 먹는답니다, 여러분. 특히, 농사져서 한 거는 더 맛있어요, 여러분. 농민이 하는 걸 직접 와서 농사 짓고, 여기서 나오는 모든 고춧가루니 뭐니 다, 지금 보니까요, 지금 단호박도 갖다가 지금 다 씨를 넣어갖고 지금 모종이 나왔고, 저 아까 저쪽은 고추무인가요? 예. 고추무도 나와 있고, 감자는 벌써 갖다 심었고, 그죠? 예. 여러분, 이렇게 직접 농민이 하는 거를 해주셔야 여러분들 안전먹거리, 농민이 부자로 살아야 안전먹거리가 나온다는 걸 여러분 아셔야 돼요. 아셨죠? 자, 우리는 서로 소통하고 상생하며 사람을 널리 이롭게 하는 마음으로 함께해요. 사랑합니다. 자, 여러분 지금 보세요. 와, 이 집에서 다 나온 것들로 다 한 거예요. 와, 요거는 우렁 쌈장을 만들었더라고요. 요거 직접 제가 여기 와서 하도 바빠서 밖에 나가서 꼭 고기를 사주려고 그랬는데 이것도 준비했네, 오늘. 자, 보세요. 쪽파 아까 담근 거. 자, 제가 손 씻었어요. 자, 이거 하나 먹어볼게요. 밥을, 콩밥. 콩도 여기서 농사진 걸로. 맛있어. 맛있어. 진짜 맛있다. 이번에는 고기랑 함께. 와, 시원하. 자, 촬영 중에 지금 갑자기 전화가 와가지고 잠깐 중단했다 다시 먹습니다. 요렇게 쪽파랑. 너무 맛있어. 안 맵네. 응?
안 매워요. 맛있어. 자, 이번에는 뭐니 해도 이 집의 배추김치가 최고죠. 그죠? 응? 배추김치가 최고야. 이거랑 제가 위에 지금 금방 담근 거니까 위에 부분하고 같이 한번 먹어볼게요. 응? 자, 밥하고. 응? 진짜 맛있어. 제가 소리를 내려고 여러분들이 식감을 알려드리려고 지금 이 부분을 먹는데 이 부분을 식감 때문에 어떤 식감으로 느껴지는지 한번 보세요. 금방 담궈서 라운이 맛있어요? 라운이는 벌써 많이 먹었네. 너 좋아하시는구나? 봐봐봐. 머위도 이렇게 해놨어, 머위. 우랑 쌈장. 맛있어. 무도 이렇게 볶아놨네. 맛있어요, 선생님? 너무 맛있어요. 쪽파 갑니다. 여러분들 배고프시겠다. 쪽파 식감이 끝내줘요, 진짜. 이런 거는 진짜 손으로 찍찍 찢어갖고 막 쭉쭉 찢어갖고 먹을 때가 제일 맛있어, 이게. 맛있어. 와. 고기 없어도 돼. 맛있어. 이게 멸치도 고추하고 이렇게 해서 요리를 진짜 잘해. 여러분, 저희 남편이 지금 찍으면서 침을 콕콕콕 넘기고 있어갖고 빨리 끊어야 될 것 같은데 계란도 이거 되게 맛있게 생겼네. 엄청 맛있게 생겼어. 다 먹어볼게요, 여러분. 안 짜. 안 짜. 하나도 안 짜. 김치가 진짜 맛있다. 어? 이게 지금 김치가 얼마에 팔리죠? 10kg에 6만 원하고 20kg에 12만 원. 10kg에 6만 원. 이 맛있는 김치가 10kg에 6만 원. 여러분. 10kg에 6만 원. 그리고 20kg에 12만 원이래요. 그리고 쪽파는 4만 5천 원. 2kg에. 2kg에. 2kg에 4만 5천 원. 자, 하나. 그래도 뭐니 해도 좀 요런 살을 먹어봐야지 또. 너무 맛있게 생기지 않았어요, 여러분?